الحمد لله والصلاة والسلام على رسول الله. އަދި ނަމާދު އަޅާ މީހުންނާ ބެހޭ ގޮތުން ޢިލްމުގެ އަހުލުވެރިން ވިދާޅުވަނީ، އެބައިމީހުންނަކީ ބޮޑެތި ފާފަތައް، މީހުން މެރުން، ޒިނޭކޮށް، ވައްކަންކޮށް، މިފަދަ ބޮޑެތި ފާފަތަކަށް އަރައިގަންނަ މީހުންނަށްވުރެ ވެސް ނުބައި ބައެއް ކަމުގަ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ. ސަބަބަކީ، ނަމާދަކީ ދީނުގެ ދެވަނަ ރުކުން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ އަޅުކަން، އަދި އެއީ ޤިޔާމަތްދުވަހުގަ އެންމެ ފުރަތަމަ ޙިސާބު ބެއްލެވޭ އަޅުކަން ވެސްމެ. އަދި ހަމަ އެއާއެކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި، ޤިޔާމަތްދުވަހުގަ ނަމާދަށް ރައްކާތެރި ނުވާ މީހުން، އެމީހުން މަޙްޝަރު ކުރެވޭނީ ﷲ ތަޢާލާ ދުނިޔޭގަ ލައްވާފައިވާ އެންމެ ނުބައި ނުލަފާ މީހުންނާ އެއްކޮށް ކަމުގަ. އެގޮތުން ޙަދީޘްގަ އައިސްފައިވޭ، އެފަދަ މީހުންނާ ބެހޭ ގޮތުން، وكان يوم القيامة مع قارون وهامان وفرعون وأبي بن خلف. އަދި އޭނާ ވާނީ، އެބަހީ ނަމާދު އަޅާ މީހާ ޤިޔާމަތްދުވަހުގަ ވާނީ ޤާރޫނާ، ހާމާނާ، ފިރްޢައުން އަދި އުބައްޔު ބުން ޚަލަފް ފަދަ ދުނިޔޭގަ އުޅުނު އެންމެ ނުބައި މީހުންގެ ތެރޭގަ ކަމަށް، ޤިޔާމަތްދުވަހުގަ އެބައިމީހުންނާ އެއްކޮށް ކަމުގަ މަޙްޝަރު ކުރެވިގެންދާނެ. އެހެންކަމުން ނަމާދު އެޅުމަކީ ކިހާ ނުރައްކާތެރި ކަމެއްކަން، އަދި ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ކިހާ ނުބައިވެގެންވާ ކަމެއްކަން މި ޙަދީޘް ބަސްފުޅުން ވެސް އެބަ ހާމަވެގެންދޭ.